자, 오늘 사용할 떡밥을 준비를 하겠습니다. 지금 날씨가 이틀 동안 비가 오더니 오늘은 비가 올랑말랑하고 구름이 쫙 낮게 깔려 있고 먹구름까지 껴 있습니다. 그리고 바람이 불고 있어서 오늘은 좀 떡밥에 신경을 좀 많이 쓰도록 하겠습니다. 3232하고 어택2를 시작을 할 건데요. 중간에 반응을 보고 먹이용은 한 가지를 추가를 시키도록 하겠습니다. 추가를 시킬 때 말씀을 다시 드리는 걸로 하고요. 일단 준비를 하겠습니다. 아쿠아텍2를 3컵 넣고 물을 3컵을 넣은 상태로 지금 10분 정도를 불렸습니다. 이 상태에서 3232를 준비를 하겠습니다. 아쿠아 후가 50cc 기준으로 2컵이고 찐버거가 2컵이죠. 찐버거를 2컵을 넣겠습니다. 자, 오늘은 좀 특이하게 한다 그랬죠. 이 상태에서 첨가지 3종 중에서 제가 평상시에 좋아하는 크릴 새우가루를 넣지 않고 강한 유인력이 있는 첨가지인 번데기 가루를 25cc를 3232에도 넣겠습니다. 오늘은 저기압이 깔려서 최대한으로 좀 자극적이고 유인을 할 수가 있게끔 하는 첨가제를 25cc를 넣겠습니다. 이 상태에서 골고루 치대지 않고 그냥 섞어만 주셔야 됩니다. 이렇게 진행을 할 거고요. 다음으로는 어택2입니다. 어택2는 아쿠아텍 3컵에다가 물 3컵 50cc 기준으로 했죠. 여기에서 어분 글루텐 6 똑같이 한 봉 들어갑니다. 그리고 아쿠아텍 나노가 아닌 여기도 마찬가지로 번데기 가루 첨가제를 25cc 기준으로 한 컵을 똑같이 넣겠습니다. 이 첨가제를 넣는 건 이렇게 한 번에 넣는 방식이 있고 저번 시간에 말씀드린 여러 번 나누는 방식이 있는데 그건 나중에 먹이용을 할 때 다시 알려드리도록 하겠습니다. 콩알 낚시를 할 때는 나눠서 하는데요. 오늘은 지금 현재는 처음이라서 콩알 낚시를 안 할 거기 때문에 한 번에 넣습니다. 자, 이것도 마찬가지 치대는 게 아니라 알갱이를 살려서 골고루 섞어줍니다. 자, 치대는 거와 치대지 않는 거의 차이는 녹는 게 틀립니다. 나중에 기회가 되면 다시 한번 설명을 드릴 건데요. 지금은 먹이용과 집어제를 같이 쓰지만 이 먹이용도 빨리빨리 풀리게 하기 위해서 일부러 치대지 않고 알갱이를 살려서 처음에는 진행을 합니다. 입질이 붙기 시작하면 콩알 낚시로 전환할 때는 치댈 겁니다. 자, 이 상태에서 일단은 반응을 보겠습니다. 지금 현재 기상 조건이 좋지가 않아서 조금 상황이 안 좋은 상황인데 이 상태에서 일단 최선을 다해서 열심히 해보겠습니다. 자, 한 마리가 나왔는데요. 이게 자동빵으로 나왔습니다. 자동빵으로. 이제 슬슬 집어가 되고 있나 봅니다. 자, 이렇게 한 마리 나왔는데요. 바로 방생 하도록 하겠습니다. 자, 오늘은 날씨가 안 좋아서 몇 마리나 잡을 수 있을지 모르겠지만 살림망을 한번 펴보도록 하겠습니다. 한 마리는 방생했고요. 아직 떡밥을 채 한 바가지를 못 넣은 상태인데요. 넣고 나면 3232는 중단을 하고 오늘은 둘 다 먹이용으로 진행할 예정입니다. 날씨도 그렇고 지금 구름이 쫙 낮게 깔려서 저기압이 좀 깔린 것 같아서 오늘은 3232는 한 바가지만 넣고 상황을 보고 필요하면 더 넣고
일단은 먹이용으로 둘 다 투입을 하겠습니다. 아직 뭐 323을 다 넣지를 않아서요. 넣고 나서부터는 좀 바꾸도록 하겠습니다. 히트. 아, 이거 좀 좋았습니다. 으차. 아, 힘 좋네요. 재밌네요. 자, 오, 째는데? 어차. 공기를 먹어야 되는데 이것도 집어가 지금 되기 시작하는 것 같습니다. 넣어 놓겠습니다. 자, 말씀드린 것처럼 3232는 한 통을 다 넣어서 끝냈고요. 어택2와 아쿠아 블루 둘 다 먹이용으로만 지금서부터는 사용할 겁니다. 어택2는 똑같이 아까 똑같이 번데기 가루를 넣었고요. 이번에는 아쿠아 블루에는 새우 크릴 가루죠. 새우 크릴 가루를 넣을 겁니다. 새우 크릴 가루를 넣는데 방식을 이번에는 분산해서 넣는 걸로 하겠습니다. 골고루 넣어주고요. 한번 넣고 그리고 결을 살려서 풀어줍니다. 지금 이 아쿠아 블루는 50cc 기준으로 5컵에 물 4컵 반을 넣은 상태입니다. 이 상태에서 다시 또 이렇게 해서 3번 또는 4번에 거쳐서 넣으시면 되겠습니다. 이 한 번에 넣을 때하고 이렇게 분산해서 넣을 때하고 촉감도 틀리고 흡수되는 것도 틀려서 이게 훨씬 나은 것 같아서 이렇게 사용하고 있습니다. 그래서 3번에서 4번 넣으시면 되고요. 아까 말씀드렸듯이 물은 저는 4컵 반을 넣었는데 혹시나 입문자분들 힘드시면 4컵만 넣으셔도 되겠습니다. 최대한 물성을 입질을 좀 물성이 있게끔 해서 부드러운 입질을 한 번에 먹을 수 있게끔 유도를 하기 위해서 4컵 반을 넣고 저는 때로는 5컵을 넣기도 하는데 이 상태로 자, 이 상태에서 사용을 한번 해보도록 하겠습니다. 자, 현재 먹이용을 2가지로 놓고 있고요. 하얀색 목줄에는 아쿠아 블루를 놓고 있고요. 형광색 목줄에는 어택2를 놓고 있습니다. 그래서 반응을 어떤 거에 입질하는지 반응을 보고 체크를 하려고 목줄 구별을 하고 있고요. 현재 기상 조건이 그렇게 좋지가 않아서 먹이용만 지금서부터는 투입을 해서 콩알 낚시로 진행하는 걸로 진행할 예정입니다. 원래는 이 자리는 왼쪽으로 해서 약 11시 방향으로 쳐야지 반응이 좋다고 합니다. 하지만 오늘 바람이 좀 많이 세게 부는 관계로 이쪽으로 캐스팅 하기가 너무 힘들어서 저는 정면으로 지금 현재 캐스팅을 하고 있습니다. 떡박힐 때 설명드린 거와 같이 오늘 현재 날씨가 그렇게 기상 조건이 좋지 않습니다. 기상 조건이 좋지 않아서 집어제보다는 먹이용으로 지금 승부수를 걸려고 2개를 준비를 하고 있습니다. 어우, 바람이. 히트. 자, 또 한 마리 나왔습니다. 자, 뭘 먹었는지가 되게 궁금하네요. 자, 어떤 색깔을 먹었을까나. 블루 먹었네요. 블루 먹고 나왔습니다. 자, 아우 예쁘다. 자, 이렇게 또 나왔고요. 바로 담겠습니다. 오늘의 관건은 바람을 극복하는 거하고 지금 기압이 저기압이 쫙 깔려 있어서 저기압을 극복하느냐 마느냐에 따라서
붕어 얼굴을 볼 수 있을지 없을지를 판단 내려질 것 같습니다. 그래서 지금 먹이용도 마찬가지로 처음에 말씀드렸듯이 3232를 한 바가지만 놓고 중단하고 지금 양쪽 다 먹이용으로 물성을 좀 많이 넣어서 그렇게 해서 진행을 하고 있고요. 상황에 따라서 기상 조건에 따라서 계속해서 떡밥을 변경을 해서 사용을 해 보도록 하겠습니다. 히트. 이번에는 왼쪽 대에서 나왔습니다. 으치. 어이구 힘쓴다. 자, 이번에 뭐 먹었는지 궁금하네요. 이번에도 블루를 먹었네요. 이거는 빵이 되게 좋네요. 이번에도 하얀색 블루 먹고 나왔습니다. 으치. 요거는 좀 보여드리겠습니다. 빵이 좋아서 이 포천권이 빵 좋은 향붕어들이 많죠. 잠깐 보여드리면 빵이 이렇게 좋습니다. 자, 넣어 놓겠습니다. 뭐 얼렁뚱땅 카메라 세팅하고 채비하고 뭐 하니까 점심시간이 돼서요, 점심을 먹고 그러나서 낚시를 이어서 한번 해보도록 하겠습니다. 히트. 자, 또 한 마리 나왔습니다. 이번엔 어택2 먹었네요. 이런 식으로 어택2 먹었습니다. 바늘 빼고 담아 놓겠습니다. 히트. 자, 또 한 마리 나왔습니다. 으쌰. 자, 바늘은 빠졌고요. 지금 저기압이 좀 깔려 있다 보니까 약간씩 떠 있습니다. 그래서 지금 예민하게 떠 있어서 지금 미끼용만 달아가지고 지금 낚시를 하고 있는데요. 조금 상황을 보고 이 구름이 좀 걷히고 날씨가 좋아지면 또 상황에 맞춰서 떡밥을 조정해 보도록 하겠습니다. 히트. 자, 또 한 마리 나왔습니다. 기상 조건이 안 좋다 보니까 한 마리 한 마리를 되게 힘들게 꺼내네요. 자, 바로 넣겠습니다. 히트. 으차. 이렇게 또 한 마리 나왔고요. 바로 담겠습니다. 지금 뭐 구름이 엄청나게 빠른 속도로 계속 이동 중입니다. 오른쪽에서 왼쪽으로. 바람은 왼쪽에서 오른쪽으로 불고 있고요. 고기들이 지금 기압이 쫙 깔리다 보니까 자연스럽게 누르는 힘이 위에서 이렇게 누르는 힘이 약하다 보니까 부상을 할 수밖에 없습니다. 약간씩 떠 있어서 지금 먹이 같은 경우도 집어제는 한 바가지만 넣고 안 넣고 있고 먹이용으로만 지금 입질을 받아내기 위해서 하고 있는데요. 최선을 다해서 한번 해보겠습니다. 지금 이틀 동안 내리 비가 왔었습니다. 비가 오고 오늘은 비는 오진 않지만 비가 올랑말랑 하면서 먹구름하고
뭉게구름이 섞여서 아래로 쫙 높은 구름이 아니라 아래에 깔린 구름으로 해서 깔려서 계속 이동 중에 있습니다. 바람은 지금 굉장히 세게 불었다가 조금 약해졌다가 계속 세게 불었다가를 반복하고 있고요. 출조했을 때 이런 날을 누구나 다 한 번씩은 마주했다고 생각을 하기 때문에 이것도 좋은 컨텐츠라고 생각을 해서 이것도 또 하나 보여드릴 수 있는 컨텐츠일 것 같아서 촬영을 강행을 하고 있습니다. 일단 저는 먹이를 평상시 같았으면 323이나 3434를 이제 막 퍼붓을 텐데 그렇게 하고 있지 않습니다. 단 몇 마리라도 입질을 받아내기 위해서 부상에 있는 거를 떡밥조차도 같이 그걸 부상시킬 수 있는 원인이 되는 것들은 전부 다 없애고 있고요. 그래서 먹이용으로만 콩알낚시로 한 바가지만 넣고 콩알낚시로 해서 진행을 하고 있습니다. 찌도 지금 좀 무겁게 그래서 오링을 0.03짜리를 한쪽은 2개, 한쪽은 3개를 지금 넣어 놓은 상태입니다. 그래갖고 몇 번 지금 팅 할 때 보니까 몸통이나 이제 꺼내는 와중에 몸통이나 꼬리에 걸려서 나오더라고요. 그래서 일단 이런 상황에서 또 이러다가 기압이 풀릴 수도 있기 때문에 날씨가 좋아질 수도 있기 때문에 계속해서 한번 진행을 해 보겠습니다. 오늘 힘들긴 힘드네요. 굉장히 이런 날 출조를 하면 되게 힘들죠. 고기가 없는 게 아니라 고기는 엄청 많은데 이 기후 조건에 따라서 얘네들 반응을 하기 때문에 어쩔 수가 없습니다. 이런 날에는. 히트. 아우, 찌올림 좋았습니다. 찌올림이 아주 좋았습니다. 저녁 때는 좀 기압이 풀리려나요? 구름이 계속 이동 중이긴 한데 어떨지 모르겠습니다. 자, 이렇게 또 나왔고요. 바로 넣어 놓겠습니다. 오, 몸통이 누웠어. 히트. 자, 몸통이 쓰러질 뻔했습니다. 떡밥도 하는 사이에. 이번에는 황금색 아주 예쁜 붕어네요. 노란색 예쁜 붕어가 나왔습니다. 이번엔. 자, 잠깐 보여드리면 이렇게 예쁜 붕어가 나왔습니다. 넣어 놓겠습니다. 히트. 으차. 또 한 마리 나왔습니다. 으차. 또 한 마리 이렇게 나왔고요. 바로 담아 놓겠습니다. 히트. 자, 이번 오른쪽입니다. 이번에는 오른쪽에서 나왔습니다. 바로 담가 놓겠습니다. 이거 어떻게 넣어야 돼? 저는 커피 한 잔 좀 마시고 예보 좀 봐야 될 것 같습니다. 밤에는 좀 괜찮아질지 기압하고 습도하고 온도하고 바람 이런 것들을 좀 체크를 해야 되겠습니다. 좀 충전 좀 할 겸 커피 한 잔 마시고 다시 낚시를 하도록 하겠습니다. 좀 쉬었다 하겠습니다. 자, 이제 다행히 바람은 현재는 좀 안 문 상태입니다. 근데 저녁 9시까지는 계속 바람이 불었다 안 불었다 하더라고요. 오늘 자리에 앉고 나서 제 멘탈이 완전히 나갔었습니다. 그래서 또 바람까지 많이 불고 그 다음에 저기압 쫙 깔리고 이런 상황이라서 제 멘트도 아마 거의 안 했을 겁니다. 그리고 굉장히 불안불안하게 느끼셨던 분들도 계실 겁니다. 지금 커피 한 잔 마시고 휴식 좀 취하고
뭐 이러니까 조금 이제 마음에 좀 안정이 온 것 같은데요. 출조하는 데 있어서 항상 날씨가 좋을 수는 없거든요. 저기압이 낄 때도 있고 비가 올 때도 있고 바람이 터진 날도 있고, 이랬을 때 어떻게 하면 조금 슬기롭게 대처를 할 수 있는지가 관전 포인트인 것 같습니다. 남은 시간 뭐 최선을 다해서 열심히 한번 해보겠습니다. 히트. 자, 또 나왔습니다. 빨리빨리 꺼내자. 자, 이렇게 나왔고요. 바로 담가 놓겠습니다. 보니까 씨알은 그냥 그 일반 낚시터에 있는 씨알도 있고 또 엄청나게 큰 씨알도 있고 골고루 넣는 것 같습니다. 마리수 뽑기 좋은 씨알이라 그러죠. 뭐 9치 뭐 요 정도도 있는 것 같고, 그 다음에 또 엄청나게 큰 사이즈도 있고 골고루 들어있는 것 같습니다. 히트. 자, 이번엔 또 오른쪽에서 나왔습니다. 으치. 바람은 불었다 안 불었다 계속 반복을 하네요. 자, 바로 넣겠습니다. 으치. 히트. 또 떡밥 따는 사이에 나왔네요. 자, 반대쪽 떡밥 달고 있는 사이에 또 입질을 쭉 올렸습니다. 오너라. 자, 이번에도 불로 먹었네요. 자, 이런 식으로 불로 먹었습니다. 넣어 놓겠습니다. 히트. 이번에는 사이즈가 좀 있는 놈입니다. 이런 식으로 또 한 마리 나왔습니다. 자, 바늘 빼고 낮에 하늘이 시커먼 구름이 쫙 계속 하루 종일 지나갔었거든요. 그게 지금은 이제 어느 정도 거쳤습니다. 파란색 하늘이 이제 보이기 시작하는데요. 보니까 왼쪽에는 달도 뜬 상태입니다. 지금 현재 시간이 7시인데요. 전자케미를 끼우고 밤낚시 준비를 하겠습니다. 저도 이제 밤에 추울까봐 다시 겨울옷들을 다 꺼내서 입은 상태인데요. 안 어울리기는 복장이긴 한데 그래도 추운 것보다 낫기 때문에 다시 지금 겨울옷을 갈아입었습니다. 내일서부터는 보니까 또 굉장히 덥고 뭐 날씨도 화창하더라고요. 이렇게 막 기상 변화가 있을 때는 뭐 어쩔 때는 반팔이었다가 어쩔 때는 이렇게 겨울옷이었다가 이렇게 할 수밖에 없는 게 물가에서 생활은 그렇기 때문에 일단은 뭐 이 복장으로 해서 좀 안 어울리고 언밸런스 하지만 밤낚시를 시작해 보도록 하겠습니다. 히트. 전자케미 바꾸고 쳤습니다. 으쌰. 어우, 짠다. 야야야야. 전자케미 바꾸고 첫 수가 나왔습니다. 자, 이렇게 첫 수가 나왔고요. 담아 놓겠습니다. 지금 방금 전자케미로 바꿨는데
반응이 또 들어오네요. 계속해서 해보겠습니다. 조명을 저쪽으로는 하지 않고 좀 뒤쪽으로 할 겁니다. 조금 안 보이시더라도 양해 좀 부탁드립니다. 그렇다고 저번 때처럼 통평집되게는 하지 않을 거고요. 하지만 또 너무 밝게 지금 건너편에 1인용 자대 손님들이 계셔서 뒤통수 쪽으로 비칠 겁니다. 조금 실루엣은 보일 수 있게끔 그렇게 해서 조명을 하겠습니다. 저번 방송 때도 말씀드렸지만 조명 안 켜고 했다 통편제비 된 적이 있어 가지고요. 자, 하나 올려줘라. 히트. 자, 또 나왔습니다. 자, 이렇게 또 나왔고요. 바로 담겠습니다. 지금 현재 카본 탑지 그대로 사용하고 있고요. 도깨비 서치라 그러나요? 유로토에서 사용할 수 있는 상대방한테 눈이 안 부신 그 서치를 사용해서 양쪽을 비춰가면서 낚시를 하고 있습니다. 근데 확실히 전자치 킨 것처럼 좀 편하네요, 사용하기는. 밝기는 하우스에서 쓰는 것보다는 좀 덜 밝은 것 같습니다. 근데 뭐 한마디 반마디 보는 데는 별 이상은 없네요. 이것도 다음 주에 히트. 자, 또 나왔습니다. 자, 이렇게 또 나왔습니다. 바로 담겠습니다. 보니까 내일은 이 4인용 자대가 전원 다 예약이 찼다 그러더라고요. 그래서 아마 아침 낚시는 할 수 있을지 모르겠습니다. 최대한으로 한 밤 낚시 위주로 한번 해보겠습니다. 히트. 이번에는 왼쪽 배에서 입질에 들어왔습니다. 첨벙. 아, 여기 자리가 이게 보여드리기가, 아유, 빠져버렸네요. 바늘이 빠져서 바로 그냥 넣겠습니다. 야. 그래도 이만큼에도 보이는 게 어디냐. 히트. 이번엔 점 입질을 때렸습니다. 이번엔 귀여운 사이즈네요. 바로 담가 놓겠습니다. 히트. 아이고, 참 보름달 속에서도 꾸역꾸역 계속 나와줍니다. 자, 이렇게 또 나왔고요. 바로 담겠습니다. 히트. 오, 힘쓴다 얘는. 우씨. 야야야야야. 오너라. 으차. 확실히 2구대라서 그런지 피로도는 적은 것 같습니다. 얘는 무게가 좀 나가는 게 사이즈가 좀 있습니다. 빵이 좀 큰 거구나. 오늘은 뭐 딱 도착을 해보니까 뭐 바람 터져 강풍주의보에다가 먹구름 낮게 쫙 깔려서 있고 뭐 이런 상황이라서 3위대를 안 던지고 2구대를 그냥 세팅을 했습니다. 근데 확실히 그러다 보니까 피로도가 줄기는 하네요. 자, 또 넣어 놓겠습니다. 히트. 자, 또 나왔습니다. 으치. 아이고, 귀여운 놈이 나왔네요. 자, 이렇게 또 나왔고요. 바로 바늘 빼고 담아 놓겠습니다. 히트. 아이, 제올림 이번엔 좋았습니다. 아, 힘도 쓰네요. 어우, 일어나야겠는데요. 힘을 쓰는데
또 담가 놓겠습니다. 지금 바람이 또 터졌는데요. 몇 시나 돼야지 그칠지 모르겠습니다. 일단 좀 지켜보겠습니다. 히트. 아유, 찌올림 좋았습니다. 이번에는. 아차. 이번에는 찌올림이 좋았습니다. 입질이 까칠해서 그런데 이렇게 뜨문뜨문 찌올림 좋은 것도 나와주네요. 또 담아 놓겠습니다. 으차. 히트. 아이고, 이번에도 찌올림 좋았습니다. 으치. 또 넣어놓겠습니다. 잘 들어가라, 떨어지지 말고. 자, 오늘의 상황을 정리를 좀 해보겠습니다. 제가 이곳 쌍방중 낚시터에 도착을 하니 강풍이 불고 있었습니다. 강풍이 불고 있고 먹구름이 아주 낮게 쫙 깔려서 빠르게 움직이고 있었습니다. 저기압이 깔렸다는 얘기죠. 낮에는 그런 상황이었습니다. 그래서 대처 방안으로는 바람이 너무 심하게 불어서 2구대를 폈습니다. 2구칸을 쌍포를 폈는데요. 그 이유는 지금 현재 여기 수심이 2m가 조금 넘습니다. 캐스팅을 잘못하면 수심이 4m나 5m 정도 되면 캐스팅을 설사 잘못하더라도 내 낚싯대 있는 데 쪽으로 옵니다. 근데 수심이 낮은 곳은 잘못하게 되면 엄한 곳으로 떡밥이 떨어지기 때문에 그나마 캐스팅이 조금 용이하게 2구칸을 폈습니다. 다음으로는 떡밥은 처음에 한 바가지만 3232와 어택2를 이용해서 사용했고요. 고기가 떠 있는 걸 이제 확인을 했기 때문에 그 다음서부터는 비중이 가벼운 아쿠아 블루를 같이 먹이용으로만 어택2하고 진행을 했었습니다. 이곳이 아쿠아 블루가 잘 먹힌다는 걸 알고 있었기 때문에 그렇게 한 거고요. 그렇지 않았으면 아쿠아 김밥을 아쿠아텍2하고 섞어서 그렇게 해서 사용했을 수도 있을 것 같습니다. 그리고 저녁을 먹고 바람이 좀 멈췄는데 이제 어둠이 깔리고 나서 달을 보니까 보름달이었습니다. 보름달이라서 처음에는 이제 저녁 먹고 어둡기 전에 한 30분 정도는 3232와 다시 아쿠아 블루를 이용해서 낚시를 했고요. 보름달을 확인하고 나서부터는 3232에 물성을 조금 더 줘서 양콩알 낚시로 진행을 했습니다. 한쪽 바늘에는 물성이 많은 3232를 진행했고요. 나머지 한쪽 바늘에는 아쿠아 블루를 첨가제인 크릴 새우가루를 넣었는데 물성을 좀 더 줬습니다. 아쿠아 블루 5컵에 4컵 반, 물은 4컵 반 이렇게 해서 물성을 평소보다는 좀 많이 줬습니다. 그래서 물성을 많이 줘서 진행했다는 게 조금 다른 점이고요. 찌표현은 좀 많이 까다로웠습니다. 똑같은 낚시터더라도 기후 조건에 따라서 찌표현이 아주 예쁘게 올 때가 있고 또 찌표현이 안 좋을 때가 있는데 찌표현은 오늘은 전반적으로 썩 좋지는 않았습니다. 하지만 중간중간에 찌올림이 아주 좋은 것들도 있었고요. 계속해서 오늘은 콩알 낚시로 했다는 거. 여러분들도 뭐 항상 맑은 날에만 출조하지는 않으실 겁니다. 저기압이 깔린 날도 있을 거고 저처럼 강풍을 만날 수도 있고 또 보름달일 때 출조할 수도 있는데 평상시에 쓰는 방법이 잘 먹히지 않았다면 오늘 제가 쓰는 방법을 한번 써보시는 건 어떨까 추천드립니다. 저는 조금 쉬었다가 낚시를 할 거고요. 커피 한 잔 마시고 조금 쉬었다가 진행을 하도록 하겠습니다. 지금 또 바람이 터졌는데요. 좀 잠시 좀 쉬었다 하는 것도 괜찮을 것 같습니다. 떡밥을 다 써서 떡밥을 새르겠습니다. 3232에는 어분이 3이죠. 아쿠아텍2를 2컵에 이번에는 김밥을 1컵을 넣습니다. 비중이 가벼운 김밥을
놓고 나머지는 똑같이 했고요. 아쿠아 블루는 5컵에 물 4컵 반, 그리고 크릴 새우가루를 첨가해서 이렇게 해서 계속 똑같이 사용을 하고 있습니다. 계속해서 콩알 낚시를 하고요. 물성을 조금 더 많이 넣었다는 거, 반 컵 정도씩이 더 들어갔다고 보시면 됩니다. 히트 또 한 마리 나왔고요. 이번엔 사이즈 좋습니다. 이번에는 사이즈가 좋은 게 나왔습니다. 이렇게 혼합돼서 사이즈가 좋은 게 나왔다가 마리수하기 좋은 게 나왔다가 번갈아 가면서 나오네요. 자, 잠깐 보여드리면 이렇게 사이즈 좋은 게 나왔습니다. 자, 바늘 빼고 블루 먹었네요. 넣어 놓겠습니다. 지금 바늘은 저는 붕어 바늘 5호입니다. 콩알 낚시하는 사이즈를 잠깐 보여드리면, 이 똑같이 떡밥을 하더라도 치대는 거와 안 치대는 게 풀림도도 틀리고 틀린데 그건 다음 시간에 또 설명드리고요. 이렇게 이게 보이는지 모르겠네요. 콩알 낚시 할 때는 이 정도 사이즈로 해서 던집니다. 그래서 바로바로 흡입할 수 있게끔 5호 바늘을 겨우 감쌀 수 있는 그 정도의 사이즈로 해서 던집니다. 뭐 물론 회사마다 이제 틀리기는 하죠. 사이즈가, 바늘의 사이즈가. 우리 낚시인의 목적이 안 나올 때 어떻게 해서든 한두 마리라도 뭐 잡고, 또 잘 나올 때는 훨씬 더 많이 잡고 이러고 싶은 마음이 모든 낚시인의 마음이라고 생각을 하기 때문에 그동안 계속 잘 나올 때 어떻게 하면 더 잘 나오는지를 했는데, 이렇게 기후 조건이 안 좋을 때는 어떻게 대처를 하는지에 대해서 제가 그동안 경험했던 것들을 참고하시라고 말씀드리는 것도 괜찮겠다, 직접 보여드리는 것도 괜찮겠다 라는 생각이 들어서 괜찮은 콘텐츠라고 생각을 했습니다. 입문자분들 특히 참고하셔서 똑같은 패턴으로 하지 마시고, 이럴 때는 똑같이 하면 아마 찌 표현도 굉장히 안 좋고 튀는 입질이 엄청 많을 겁니다. 오늘 같은 날에는 헛방질을 굉장히 많이 할 거고요. 여기 좌대에는 평백나무로 되어 있습니다. 방안이. 그래서 좀 평백나무에서 푹 좀 쉬었다가 아침에 클로징 멘트만 하고 그냥 끝내는 걸로 그렇게 하겠습니다. 다음 손님들도 있고 해서요. 히트. 아이고, 지 부드럽게 올려줬네요, 이번에는. 자, 이렇게 나왔습니다. 바늘 빼고 히트. 아이고, 우와, 힘쓴다. 이거는 골고루 마리수하기 좋은 것도 나오고 힘쓰는 것도 나오고 아주 골고루 나옵니다. 또 잡아 넣겠습니다. 히트. 또 나왔습니다. 자, 이렇게 또 나왔습니다. 담가 놓겠습니다. 히트. 자, 이놈을 마지막으로 저는 좀 쉬겠습니다. 이제는 이만하면 된 것 같습니다. 으치. 이렇게 또 나왔고요. 이제 담아놓고 따뜻한 좌대에서 좀 쉬도록 하겠습니다. 계속해도 이제 콩알 낚시로 이렇게 하게 되면 오늘 뭐 밤새 입질은 받을 수 있을 것 같습니다. 근데 좀 좌대에서 좀 휴식도 취하고 해야 돼서요. 요 한 마리만 더 잡을까요? 지금 대 하나만 던져놓고 있는데 아쉬우니까 한 마리만 더 잡아볼까요? 히트. 자, 이제 정말로 요거를 마지막으로 쉬도록 하겠습니다. 으치. 내일을 위해서
있도록 하겠습니다. 자, 저는 평백나무로 된 방 안에서 말 그대로 푹 쉬었습니다. 정말로 좀 깊은 잠을 잔 것 같고요. 아침에 일찍 일어나서 어느 정도 철수할 준비는 마쳤습니다. 이번 출조는 기상악화된 상황에서 어떻게든 붕어를 보기 위해서 풀어가는 재미가 있었던 굉장히 좀 의미 있는 출조였던 것 같습니다. 오히려 호주항 속에서 마리수를 하는 것보다 이런 기상이 악화된 상황에서 붕어를 보겠다고 하나하나씩 풀어가는 이런 과정들이 너무 재밌었던 것 같습니다. 저는 또 다른 곳에서 인사드리도록 하겠습니다. 감사합니다. 산림망도 피고 젖고 말려야지. 으차. 잘 가거라. 너무 재밌었다. 가거라. 으차. 재밌었다.